สบายดีพี่น้อง กราบทักทายสบายดี สวัสดี FC สู่ผู้สู่คนเนาะ ยินดีต้อนรับเข้าสู่ช่องน้องฮันนี่ดีพี่น้อง ตอนนี้ว่าสิข้ามไปขนไม้กับเพิ่นภาคนั่นเนาะ เพิ่นขนไม้เนาะ เพราะว่าส่วนหนึ่งก็ไปเบิ่งไม้ ไปซื้อไม้พี่น้อง แล้วก็ส่วนหนึ่งก็ขนไม้อยู่นี่เนาะ เพิ่นก็กำลังขนอยู่พอดีเนาะ เดี๋ยวเฮาก็สิไปขนซอยเพิ่นเนาะ ไปขนนำเพิ่นหั่นล่ะพี่น้องเอ้ย อยู่บ้านเนาะ เพิ่นหากะเฮ็ดพี่น้อง เฮามาช้าจักหน่อย เพิ่นหากะไป หากะเฮ็ด เฮาก็มาช้าคราวหนึ่ง เขาพากันขน นี่แหละพี่น้อง เริ่ม เพิ่นสิขนมาภาคบ้านเฮาเองเนาะ นี่ขนเมือภาคตังหลัง กะสิเริ่มสักอันนี้เด้อ บัดนี้พี่น้อง เริ่มสักหลักเนาะ สักไม้อิหยัง อันนี้กำลังเขาพากันขน น่าจะขนเบิดนี่แหละมื้อนี้พี่น้อง ไป เดี๋ยวเฮาสิไปขนไม้ซอยเพิ่น นี่แหละไม้ตัวเฮาขนมาบ้านนี่เนาะ เฮาก็สิขนลงเฮือแหละพี่น้อง ไป เดี๋ยวเฮาขนก่อนพี่น้อง ตอนนี้ก็ข้าม เอาไม้ข้ามมาเนาะพี่น้อง เฮาขนเที่ยวละประมาณ 40 ลำเนาะ เอาประมาณ ที่จริงอะ ใส่หลายกว่านี้ก็ได้พี่น้อง แต่ว่าบางอย่างเฮือเพิ่นฟ้าวข้ามเนาะ เฮาก็เลยต้องฟ้าวข้ามมานะ ก็เลยเอาส่ำนี้ก่อน แล้วก็เฮาสิมาขนขึ้นท่าฟากนี่บัดนี้พี่น้อง ขนขึ้นท่าฟากเฮาเนาะ สอแต่มื้อแรกเด้อสอ อาจารย์ นะ เลข 2 ขึ้นเลย ตอนนี้ขนขึ้นมาแล้วพี่น้อง เดี๋ยวเฮาก็ข้ามไปภาคนั้นอีกเนาะ ข้ามไปขนอยู่ภาคนั้น มีคนไปซื้อไม้นำพี่น้อง โรงพยาบาลเนาะ เราไปซื้อไม้ แล้วก็ส่วนหนึ่งก็ขนไม้อยู่นี่เนาะพี่น้อง ขนมากองไว้นี่เนาะ เบิ่งเฮาก็สิแหลม แหลมแล้วก็เอาไปสักหั้นนะพี่น้อง เมื่อย ขนไม้ส่ำนี้นี่เมื่อยเติบ ไป เดี๋ยวข้ามไปขน ประมาณหลายเที่ยวเด้อพี่น้องเอ้ย คือว่าเฮาขนเที่ยวละ 50 เนาะ 250 อะ สอง ประมาณห้าเที่ยว อาจจะแล้วปะ พี่น้อง ตอนนี้หลังจากที่เฮาขนไม้ได้สองเที่ยวเนาะ ฝนก็ตกห่ำ อันนี้ไม้ที่เฮาขนพี่น้อง หาก็ได้เท่านี้เนาะ พอดีนี่ก็พากันพักก่อนเนาะ พากันถ่าฝนเซาพี่น้อง เบิ่งติ ฝนตกแล้วถ่าเปื้อนได้บัดนี้พี่น้อง ถ่าเปียกแล้วมันสิมื่นได้บัดนี้ นี่ ย่านได้มาขนเบื้องถ่าปูนอยู่ เพราะว่าถ่าปูนมันสิบ่มื่นปานใดพี่น้อง แต่ก็สิยากอวยอีก มันไกลเด้ บัดถ่านี่เพราะว่าขึ้นมา บัดขึ้นใส่นี่เลยเนาะ ขึ้นใส่กองไม้อยู่นี่เด้อ นี่ เฮาขนอยู่ถ่านี่ ก็สิถ่าฝนเซาพู้นแหละพี่น้อง บัดนี้จั่งสิได้ขนเนาะ แล้วก็พวกลุงบ้านก็ไปซื้อไม้ก็ทันได้เห็นมาเนาะ บ่ได้ไปซื้อไม้ดอกพี่น้อง ไปเบิ่งไว้ก่อนเนาะ ไม้แป้นว่าราคามันจะตกแผ่นเท่าใด แต่อันนั้นไปซื้อมื้อวานนี้เนาะ พอฟองไปซื้อวานนี้ ไม้แป้นที่เขาขายทั่วไปหั้นแผ่นละ 70,000 กีบพี่น้อง ก็ประมาณแผ่นละ 100 กว่าบาทเนาะ 100 นิดๆ ก็สิไปซื้อตะปู ซื้อเหล็กลวดเนาะพี่น้อง ของที่จำเป็นใช้ก่อนหั้นนะ แป้นมันขั้นตอนสุดท้ายเนาะ ก็คือขั้นตอนเฮาสักหลักแล้วอิหยังแล้วพู้นแหละ เฮาจั่งสิได้ปูแป้นเนาะ พู้นแหละ เบิดนั้นพู้นแหละ เพิ่นจั่งสิสั่งมา ตอนนี้เพิ่นก็ไปเบิ่งไว้ก่อน อีกอย่างเงินเพิ่นก็เริ่มเก็บกันแล้วเนาะ ตอนนี้ก็ถ่าฝนเซาหั้นล่ะพี่น้อง เพราะว่าฝนตก ถ่าฝนเซาเฮาก็สิได้ขนต่อเนาะ หาก็ได้สองเที่ยวพี่น้อง ขนพู้นแหละ สี่ห้าเที่ยวพู้นแหละ ไป เดี๋ยวไปถ่าเบิ่งอีกเทื่อพี่น้อง ว่าสิขนได้น้อยได้หลายส่ำใดเนาะ แล้วก็ว่ามื้อนี้สิได้เฮ็ดอิหยังอีกหั้นนะพี่น้อง เพราะว่านี่ก็กำลังเริ่มมื้อที่สองเนาะ ของการเฮ็ดสะพานไม้ไผ่ บ่ฮู้ว่าสิจักมื้อแหละพี่น้อง สิแล้วเนาะ ก็น่าจะเป็น 2-3 อาทิตย์พู้นว่าจักพี่น้อง คันว่าช้าเนาะ คันว่าไวก็ประมาณ 2 อาทิตย์เนาะ บ้านเฮามันน้ำเลิก มันสิเฮ็ดช้าบ่คือแถวอื่นหั้นแหละพี่น้อง ไป เดี๋ยวจะมาถ่าขนไม้ ตอนนี้พวกผู้ใหญ่ที่เพิ่นไปเบิ่งไม้เพิ่นก็มาเนาะพี่น้อง พอดีก็เพลพอดีเนาะ เฮาก็หลังจากนั้นเฮาก็บ่ทันได้ขนต่อดอก เพิ่นก็มาปรึกษากันเบิ่งว่าสิเฮ็ดจะใดเบื้องใดเนาะ บ่อนใดดีหั้นนะ ขัวหั้นนะ ก็เพิ่นก็ว่าอยากเฮ็ดใส่นี่แหละพี่น้อง ใส่ถ่าปูนเนาะ ถ่าปูนถ่าเฮือเฮานี่แหละ นี่ก็ขึ้นนี่เนาะ คันเฮ็ดอยู่ถ่าปูนก็ มันก็สิง่ายหั้นนะ เพราะว่าเฮามีถ่าแล้ว แต่เฮาย้านมันต่ำเนาะ คันสิก่ายใส่นี่ก็ฟังเบิ่ง คันเฮ็ดใส่นี่ก็ง่าย ทางขึ้นหั้นนะ ทางก็ขึ้นสะดวกสบายพี่น้อง เป็นทางปูน เสาผูกเหล็ก ดึงบ้านพุ่นน่ะ เอาส่วนนี้ เอาหนึ่ง มันตก เบื้องนี่บ่มีหม่องแฮงเด้นี่ เบื้องนี่ว่า มันก็ตัวแก่ มันก็บ่ได้คือกัน มันสูง สูง เฮาก็คมลงได้สายเก่าเนาะ ยังว่ามันบ่กีดได้เบื้อง บ่กีดทางโลด เฉพาะสายเบื้องนี่ กีดแล้วบ่ กีดแล้ว แต่ว่าส่วนทางนี้เด้อ บ่ได้โดดเกี่ยว เกี่ยวเวียลงมา แซงเบื้องใต้ โอ้ย มันเกี่ยวทางดินมันบ่ เออ เกี่ยวทางดิน เกี่ยวชั่วคราวนะ น้ำจิต ตาย บ่ชั่วคราว จนเฮาแล้วขัว เออ ก็สิติดปลายเดี๋ยวเฮาก็เลย คือมันเข้ามาเอาได้แต่ว่านี่ฮอด มันคือเพื่อนแต่ว่าตรงนี้ส่วนสุดนั้น บ่อนมัน แล้วสิพักรักไว้ว่าเลยอย่างนี้ดีแต่บ่ได้ ขุดเลิกเด้อ เกี่ยวพวกแน่นอนนั่นคือหาหมดเลย นี่แหละพี่น้อง เฮ็ดถ่าฟังเบิ่ง คาดว่าอยากเฮ็ดถ่าปูนนี่แหละ หรือว่าเฮาสิเฮ็ดจำจ้ะ บ่ใช่ว่านัดบ่ มันรถเฮาสิออก แล้วก็เบียดมานี่บ่ เรื่องพ่อของกันหลายคน สิได้ปูแต้มานี่อีกบ่ เออ เฮาปูแต้ออกมานี่อีก เฮาสิเฮ็ดจั่งใด ก็ง่ายเนาะ แต่ว่าได้เสริมแต้มานี่ เฮาบ่อยากเสียหนทาง เฮาบ่อยากขุด บ่อยาก เออ บ่อยาก บ่อยากให้มันโกน เอาแต้ขัวเอาแอบมาพี่บ่ แต้เบื้องเหนือว่าซั่นซะ ให้มันกินนี่หน่อยหนึ่ง เนี่ยได้ก็บ่วิดลุงบ่าว เสานี่ก็ยังตกนี่คือเก่า เสาน้ำเสาอันนี้ ผู้ใดเอาแอบมานี่ก็ตั้งก็ตกเสา มันย่างน้ำมองสิฟังเสา แล้วมันย่างน้ำมองสิฟังเนี่ย มันสุก ยากนำสลิงว่าซั่นซะ คันบ่อยากใส่สลิงบ่ยาก ใกล้ไม้มันบ่แหละ เขาบ่ได้ใส่สลิงง่าย บ่ยากหรอก สลิงเอาตัวนั้นไปยังก่อน พังมาฟาดอยู่ ออกตัวนั้น รอมันบิดปูน บาดนั้น บาดเฮาได้ครัวเฮาจังขี่มาพังมันนี่จ้องดักทางเลย ใส่ความแฮงมัน มันได้ดึงตอนเฮาเฮ็ดทำอิดนี่นะ เออ คันแหละ เอาบาดนั้นก่อน เอาอยู่บิดปูน นี่นะ ส่วนสุดตัวนี้ ขุดละอยู่ครับ ได้อยู่หรอ บาดเฮาได้เอาไปพี่จ้องพี่ มาขุดอัดทางตัวเลย เออ พอดีอัดเนาะ เพราะว่าเอาใส่ว่าเฮาจะดึงแล้วมันสิซื่อ ดึงตุ่ม นี่เนาะพี่น้อง ซื้อกับท่านี้พอดีแหละนี่ อัดดอก แต่ว่าเฮา เอาอัดแต่สลิงซื่อๆนะ สลิงมันไป ซื้อกับท่าปูนพอดี มีแค่นี้แหละนะครับ เฮือก็สิได้เที่ยว ระหว่างเฮ็ดครัวก็สิได้เที่ยวท่าอื่นก่อนได้นะ เฮาบ่สลาดนะ คันสลาดฝังหลักไว้ บ่ได้ผูกเฮือนผูกหยังเป็นเด้อ ฝังหลักไว้เนาะ คือว่าครูว่าเดินสู่ไปว่านะ เดี๋ยว บัดน้ำพุ้น บัดน้ำมันมาจากเด็กจักหน่อย เต็งเต็ก พี่น้องเอ้ย คันแม่นได้ท่าอันนี้นี่คักเนาะ ได้เฮ็ดท่าอันนี้ แต่บ่ฮู้ว่าสิได้เฮ็ดท่าใดเนาะ นี่ ตอนนี้กะ เพิ่นก็เริ่มพากันพักเที่ยงแล้วพี่น้อง เดี๋ยวเฮาก็สิเมือเนาะ กะประมาณช่วงเที่ยงพุ้นแหละ เพิ่นก็สิมาเฮ็ดใหม่เนาะ นี่ก็สมาชิกเฮ็ดครัว มานำหลังหมู่ เออ มาไวๆเด้อเจ้า เขา อันนี้ได้บ้านนี่เจ้าก็บ่ได้มา เจ้าต้องมาไวๆ ตื่นแต่ดึกทุกเช้าได้ ข้ามันก็จะต้องสละเวียกมาหั้นแหละ เวียกส่วนรวม มาสานนี่ สองคนเพิ่นนี่พี่น้อง ไปคนบ่ว่ายังบ่ว่าอะวะ โอ้ย อันนั้นก็อย่าเขาแล้วเฮ้ย เฮาต้องเอาเป็นแบบอย่าง เฮาต้องมาไวพี่น้อง ตอนนี้ก็สิไปหาอันนั้นเนาะพี่น้อง ไปหาคนเขาซอยน้องเอเนาะ เดี๋ยวสิมาเอารถก่อน เขากูก็ยังบ่ได้ไปขนเขากูเอง ยังไปขนเขาซอยเขาอยู่ได้นี่ ไป เดี๋ยวเฮาสิไปหาคนเขาอยู่แถวอันนั้นก่อนพี่น้อง ไปขนเขาซอยน้องเอเนาะ เพิ่นว่าเพิ่นขนเขา เพิ่นบ่ค่อยมีคนหั้นนะ บ่มีไผไปซอยก็เลยสิออกไปนี่แหละพี่น้อง ออกไปกับน้องแคนเนาะ ออกไปซอย ไป เดี๋ยวกูไปเอารถก่อนคราวหนึ่ง ขี่ถ่าอยู่นี่แหละ แถวนี้ ไปพี่น้อง ตอนนี้เฮาก็ขี่รถจักรออกไปเนาะ เฮาสิออกไปหน้าน้องเอก่อน แค่นี้สิออก ฝนกะตกพี่น้องเอ้ย ฝนตก เขาก็พากันขนเขาเนาะ ขนเขาแข่งฝนเลย โอ้โห เมื่อกี้ฝ่าแล่นว่าเอากระสอบไป แล่นแล่น ย่านบ่ทันอันนั้นเขาพี่น้อง ตอนนี้เฮาก็มาฮอดแล้วเนาะพี่น้อง หน้าน้องเอเนาะ เดี๋ยวสิไป คือสิแล้วหลายๆพี่น้องเอ้ย ว่าย่านบ่มี น้องเอย่านว่าบ่มีคนก็เลย อันนั้นเฮ็ดครัว เพิ่นพักเที่ยงก็เลยฟ้าวออกมาพี่น้อง ฟ้าวขี่มาจะหน่อย หน้าตัวเองก็ทันแล้วดอกพี่น้อง แต่ว่าค่าเฮ็ดครัวหั่นนะ ก็เทิ่นได้มาแล้วก็เลยเชื่อก็สิออกมาหน้าเลยพี่น้อง รถน้องเปาะได้นี่พี่น้องมาขนเนาะ นี่ดิ ได้เป็นซาวแล้วบ่ โอ้ คนหลายอยู่พี่น้องเอ้ย คือสิคราวเดียวคือสิแล้ว โอ้ น้องเปาะฮับจบเนาะ คนมื้อนี้เป็นประมาณ 3 ล้านน่ะติ มาพอดีแล้วพี่น้อง ก็พ่นแล้วพอดีพี่น้องเอ้ย น้องอันมาแป๊บหนึ่งพอดีแล้ว ได้ข้าวประมาณจักสอบดิ อันนั้นข้าวที่ได้เนาะ น้องเปาะเป็นคนยัดพี่น้อง โอ้ ว้า เด็กน้อยหลาย หลายขนาดพี่น้องเอ้ย มอดรถแล้วบัดนี้ โอ้ ตัวนี้เอาใส่อันนี้ไว้เนาะ ข้าวหลายจนมีกระสอบ กระสอบบ่พอจนใส่อันนี้เบิ่งติพี่น้อง ได้ข้าวหลาย เรื่องเขากันกับนี่ 28 ตัวนี้สอง สองสอบ 28 บ่ได้นะ รับดี น้ำท่วมปีนั้นครับ สาม หก อันนี้อันคนขี้ต้มมาเนาะหมู่ คนยังได้ เนาะ เด็กน้อยก็หลายพี่น้อง มื้อนี้จักงาน มื้อนี้ได้จักงานเลย รับจบไปจักงาน รับจบสองงาน สองงาน งานนี้ สองงานนี่บ่ แม่นซะบ่ คือจั่งไอ้จุน แล้วก็ ไอ้จุน แล้วก็เอื้อยเดียว นี่เนาะ น้องเปาะพี่น้อง พ่นข้าวเนาะ สองงานมื้อนี้ แล้วได้จักสอบ แสดงว่ามื้อนี้ก็ 100 เนาะ 100 ปลายเนาะ โอ้ ถือว่าโอเคอยู่มื้อนี้ ไปไส ไปหน้าไผวะนี่ ไป ไปหน้ากูต่อ ฮุบเอาอันนั้นเนาะ ฮุบเอาเลยเนาะ ตัดแล้วก็ฮุบมาโลด มันบ่ทันอันนี้แล้วเบิด มันยังอยู่ แฮงอยากพ่นแต่แฮงอยากให้มันแล้วแล้ว โอ้ย เขาบ่ายโมงผู้เขาอะ นี่แหละเนาะพี่น้อง มาพ่นข้าวซอยน้องเอเนาะ มาทันจักหน่อยก็เอา อู้ ทางนี่มื่นเด้เปาะเอ้ย เปาะ ทางนี่มื่นเด้ เมืออันนี้สิบ่ยากบ่โถ เขาเองก็ยังซ่าสะอูเว้ย เขาอีจอนเขาว่า มันแห้งวะ ฮะ มันก็บ่เปียก มันเป็นอะไรวะ เขากูติ เขาอีจอนแห้ง ฝนตกฮะ มันสิบ่อันนี้วะ เขาอันนั้นบ่แป๊บเดียวเลย เอาเมือบ่รถนี่ หรือว่าถาพ่นของนี่ ของหน้าฝั่งนี่ เอาเมือบ่ น้ำอ่านเอา 15 น้ำอ่านเอา จมขึ้นรถตัวเรือ เอาไปขายเอตัวเรือเอ อ้าว เสือก็มา เดี๋ยวนี้รับงานเนาะเสือเนาะ เริ่มรับงานรับหยังได้เดี๋ยวนี้ ไปละรัดรัด เอาหยังก่อน โอ้ น้ำฮ้อนบูบูเนาะ กินกาแฟจนตับแข็ง ป้า ตับกินกาแฟ ถอกออกน้ำครับ กูเราตู้พันไปเอา ตัวนั้นมันสิเบิด ตัวนั้นถอกทีมเต็ม สิมาใส่ยัง มันขุ่นบ่ มันขุ่นบ่ เอามาใส่นี่ก่อนนัด ใส่แล้วนะ กูใส่ ใส่ไว้บ่ ใส่อันนี้ ใส่ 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 ใส่เป็นเด็กกูใส่ไว้ เออ ตู้ยังเต็มอยู่ มันเป็นแบบรู้อ่ะ มันฮ้อน มันแห้ง แนวไหนก็ซุกรถช่วยกันเด้อ ใช่ รถเสือปอบ่สิได้ถูก ถูกคือกันไหน โอ้ โชคดีมึง บ่หมุน เขาหน้าที่ เขาแจ้งหมุน กินกาแฟขาว กาแฟขาว กินข้าวอยู่บ้าน โอ้ย แดงเด้อ โอ้ นี่พี่น้องครับ กินก็ได้ ข้าวมันคือแดง เอาเพศกินแล้ว ยังเขาแดง เออ สั่งกินข้าวแดง โอ้ มั่วบ่ ได้ประมาณ 20 กว่าเนาะ 26 27 นี่แหละพี่น้อง ยังแต่หน้าเฮาบ่ทันได้เอา ไปพี่น้องเอ้ย กะย่านว่าพี่น้องบ่ฮู้จักเนาะ น้องเยเป็นไผ กะป้าเหลี่ยมเนาะ หน้าป้าเหลี่ยมลุงดี กะแม่สาวนุกน้อยเนาะพี่น้อง น้องเยกะเป็นเฮือนข้างกันนี่แหละพี่น้อง น้องเยกะเฮือนข้างกับน้องอันเนาะ กะมาคนซอย ไปพี่น้อง สำหรับคลิปนี้กะสิได้เบิดเพียงส่ำนี้แหละ กะสิเมือเฮ็ดครัวต่อเนาะ กะถ้าเบิ่งคลิปอีกฮอบแลงเนาะพี่น้อง เฮ็ดครัว ว่าสิเฮ็ดจะได้แน่ จะได้แน่เนาะ กะถ้าติดตามเบิ่งมื้อแลงพุ้นน่ะ ตอนนี้เฮากะสิได้จบคลิปไปเพียงส่ำนี้ล่ะพี่น้องเอ้ย ขอบคุณขอบใจ FC เบิดสู่ผู้ทุกคนเด้อพี่น้องที่เข้ามาติดตามรับชมเนาะ จนจบคลิปเนาะ เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้าพี่น้อง สำหรับคลิปนี้กะขอตัวลาไปก่อนเนาะ ขอกล่าวคำว่าสบายดีเด้อพี่น้อง บาย